అనపర్తి సిడిఆర్ హాస్పిటల్లో నిన్న గాయపడి చికిత్స పొందుతున్న చంద్రదండు అధ్యక్షులు ప్రకాష్ నాయుడు మరియు రవిలను పరామర్శించిన టీడీపీ జాతీయ అధ్యక్షులు నారా చంద్రబాబు నాయుడు, టీడీపీ రాష్ట్ర ఉపాధ్యక్షులు నల్లిమిల్లి రామకృష్ణారెడ్డి, టీడీపీ నాయకులు అప్పుడు మేము స్టాఫ్ సెల్ఫీ ఇట్లా పెడితే ఒక్క నిమిషం ఓకే సార్. కొంతమంది పోలీసులు కావాలని గురిపెట్టి కార్యకర్తల పైన దాడి చేయడం జరిగింది. అందులో ప్రకాష్ రెడ్డి గారు కూడా ఆయన వాలంటీర్గా పనిచేస్తారు. ఉన్న పోలీసులు ఇంటి పైన ప్రతిఫలంగా పొందడం, దాంతో ఆయన హాస్పిటల్ రావడం రికార్డ్ అవుతుందా చాలా సఫలయ్యాడు. ఇప్పుడే కోలుకుంటున్నాడు. మాకు ఇంకా అబ్జర్వేషన్లో పెట్టారు. ఆయన తొందరగా కోలుకోవాలని భగవంతుని ప్రార్థిస్తున్నా. ఆయనే కాదు ఇంకా చాలా మంది గాయాలైనాయి. ఈ అమానుష చర్యలు నేను తీవ్రంగా ఖండిస్తున్నా, గ్రహిస్తున్నా. అదే సమయంలో నేను ఒక కాల్ కూడా ఇచ్చాను. సహాయ నిరాకరణ దండే మార్చి టైప్లో అనపర్తి మార్చి జరిగింది. ముందు రోజు మాకు పర్మిషన్ ఇచ్చి ఉన్న పడంగా ఏదైనా సైకో ముఖ్యమంత్రి ఫోన్ చేసి ఒత్తిడి తీసుకొస్తే దాన్ని క్యాన్సిల్ చేస్తామని చెప్పి పెట్టడం పెద్దాపురం లేని ఆంక్షలు అంటే మీ ఇష్టం ప్రకారం ప్రజలు చైతన్యం చూశారు. మీ మీద వ్యతిరేకత చూస్తున్నారు. పెద్ద ఎత్తున ప్రజలైతే స్పందిస్తున్నారు. అది చూసిన తర్వాత భయపడితే మీ ఇష్ట ప్రకారం మీటింగ్లే డిస్టర్బ్ చేయాలి, ఏదైతే ప్రజాస్వామ్యాన్ని పూర్తి చేయాలి, చట్ట వ్యతిరేకంగా పనిచేయాలని పోలీసుల్ని గురుకులకు పంపించే పరిస్థితి వస్తూ ఉంది. నేను ఉండే పోలీసులు చెప్తున్నాను, చట్ట వ్యతిరేక కార్యక్రమాలకు మీరు సహకరించండి, చట్ట ప్రకారం పనిచేయండి. పోలీసులు యూనిఫామ్ ఫోర్స్ ఇది. ఎవరైతే యూనిఫామ్ ఫోర్స్లో ఇష్టానుసారంగా ఎవరైతే కింది ఆఫీసర్ని బాధితులుగా ఉంచుకుని పైనుంచి రైతు ముఖ్యమంత్రి, సాక్షిలో గుమస్తా, సకలం శాఖ మంత్రి, ఇంకా కొంతమంది గురువులు ఆఫీసర్లు, ఆ రఘురామరెడ్డి, లేకపోతే సునీల్ కుమార్, లేకపోతే ఇంటెలిజెన్స్ చీఫ్ ఎవరైతే ఉన్నారో సీతారామాంజనేయులు, ఇలాంటి వాళ్ళంతా కూడా ఇష్ట ప్రకారం చేసే పరిస్థితి వస్తూ ఉంది. నేను ఒకటే చెప్తున్నా, ప్రజాస్వామ్యం ఇది. ఆ రోజు బ్రిటిష్ వాళ్ళపైన మహాత్మా గాంధీ దండి ఇచ్చారు. ఈరోజు మనం మన పోలీసులు, మన రాష్ట్ర పోలీసులు, లేకపోతే ఇక్కడ ఈ రాష్ట్రంలో పుట్టిన వాళ్ళు, వీళ్ళు కూడా ఇలాంటి కార్యక్రమాలు చేయడం చాలా దుర్మార్గం. నా పోరాటం రాష్ట్ర ప్రజల కోసం, రాష్ట్ర భవిష్యత్తు కోసం,
పిల్లల కోసం భావితరాల భవిష్యత్తు కోసం పోరాడుతున్నాను. రాష్ట్రాన్ని సర్వనాశనం చేసి ఈరోజు సమాజంలో ప్రతి ఒక్కరు కూడా చాలా సఫర్ అయ్యే పరిస్థితికి వచ్చారు, బాధలు పడే పరిస్థితికి వచ్చారు, ఆర్థికంగా చితికిపోయారు. ఇంకో పక్కన ఏ పని కావడం లేదు, అన్ని వృత్తులు దెబ్బతిన్నాయి. ప్రతి ఒక్కరు కూడా భయభ్రాంతులు అయిపోతే ఈరోజు మళ్ళీ వాళ్ళపైన ఒత్తిడి పెంచి ఒక ఫియర్ సైకో క్రియేట్ చేసే పరిస్థితికి వచ్చారు. దాంట్లో నుంచి కూడా బయటపడుతూ అందరూ ముందుకు వచ్చే పరిస్థితి వచ్చింది. ఏది ఏమైనా ఈ సహాయ నిరాకరణ కొనసాగుతుంది. నేను ఒకటే పోలీసులు చెప్తున్నా, చట్టాన్ని గౌరవించండి, చట్ట ప్రకారం పనిచేయండి. మేము పూర్తిగా సహకరిస్తాం. ధన్యవాదాలు.